ตี้ว่าจะทำหื้ออัตราก๋านใจ๊มันลดลงได้พ่องนะ จ้วยกั๋น ทีนี้ศรัทธาญาติโยมตังหลาย เฮาลองถามใจ๋ตั๋วเก่าผ่อนะว่า ทุกวันนี้เฮากำลังบริโภคสิ่งต่างๆ ด้วยอะหยังนะ ด้วยระหว่างตัณหากับปัญญา นี่เปิ้นว่า ก๋านบริโภคด้วยตัณหานี่ ตัณหาแปลว่าความอยากนะ บริโภคด้วยความอยากก็คือก๋านใจ๊สอยสิ่งต่างๆ ต๋ามความอยาก ความเกยชินนะ ความสะดวกสบายนะ ของเฮาเนี่ย เพื่อบางเตื้อเนี่ยก็เพื่อชั่วครั้งชั่วคราวนะ โดยบ่ได้คำนึงเถิงผลตี้ต๋ามมานะ ก็เปรียบเหมือนกับเวลาเฮาอยากน้ำอะ เฮาอยากกิ๋นน้ำนะ จัดๆ หิวกระหายน้ำจัดๆ เวลาหันน้ำนี่ก็กั๊วมานะ กั๊วมากิ๋นเพื่อหื้อมันดับความกระหาย โดยเฮาบ่ได้คำนึงพิจารณาเถิงว่าน้ำนั้นมันสะอาดก่อ มันมีพิษก่อ น้ำมันมีอะหยังไปตกใส่น้ำ เยียะหื้อน้ำนั้นมันเสียมันเน่าก่อนะ บ่ได้พิจารณา นี่นะ ช่วงแต่ก่อนปู๊นนะ ก็เกยมีเนาะ หลวงตานี่นะ เข้าไปในกุฏินะ อยากน้ำ เปิดตู้เย็น บ่ตันได้พิจารณา หันเป๋นน้ำใสๆ ก็รีบฉัน โอ้ ก๋ายเป๋นว่าลูกศิษย์นี่เอาน้ำอะหยังก่อนะ น้ำยา น้ำอะหยังอะ ไปใส่อะ ก็จ๋ำเป๋นได้เข้าโรงบาลนะ ล้างต๊องด่วน อย่างเนี้ย อันนี้แหละนะ ศรัทธาญาติโยมตังหลาย บางเตื้อนี่เฮาก็นะ บริโภคนะ ด้วยความหิว ด้วยความกระหายนะ ด้วยความอยาก บ่ตันได้กึ๊ดพิจารณานะ แต่ถ้าเฮาบริโภคด้วยปัญญา ก็คือก๋านใจ๊สอยสิ่งต่างๆ นะ ด้วยความฮู้ความเข้าใจ๋นะ พิจารณารอบคอบเถิงคุณและโต้ษ ประโยชน์ตี้แท้จริงนะ และก็ผลกระทบในระยะยาว เหมือนกับคนตี้นะ เปรียบเหมือนคนตี้ฉลาด ก่อนจะดื่มน้ำก็พิจารณาก่อนว่าน้ำนี้มันมาจากไหน ปลอดภัยก่อนะ เป๋นประโยชน์ต่อสุขภาพร่างก๋ายก่อนะ อย่างคนเป๋นเบาหวานนี่เนาะ กิ๋นน้ำหวาน น้ำส้ม น้ำอัดลมนักนี่ ก็บ่ได้พิจารณา ก็จะทำหื้อเป๋นโรคภัยไข้เจ็บ แต่ถ้าเปิ้นมีความพิจารณารอบคอบ เปิ้นก็จะพิจารณาได้ว่า โอ้ เฮามีโรคภัยไข้เจ็บอยู่ หรือว่าเฮาป้องกั๋นก๋านเกิดโรคภัยไข้เจ็บ ก๋านเป๋นเบาหวานนะ ก็พิจารณาเถิงน้ำตังหลายก่อนจะดื่มเข้าไปว่ามันมีประโยชน์หรือมีโต้ษนะ อย่างนี้เป๋นต้นนะ เวลาเฮาจะใจ๊หรือจะฮับถุงพลาสติกก็เหมือนกั๋น เฮาก็ต้องพิจารณาเถิงผลกระทบในภายภาคหน้า บางท่านนี่ก็ บ่าเดี่ยวนี้ก็เล็งเป้าหันเถิงประโยชน์นะ ว่า โอ้ ก๋านตี้มีถุงพลาสติกนักขึ้นนักขึ้น ก็จะเป๋นขยะล้นโลกนะ พ่องก็บ่าเดี่ยวนี้ไปจับจ่ายซื้อของนะ ก็เอาถุงผ้าไปนะ เอาถุงผ้าไป หรือเอาถุงตี้มันแข็งแรงอะนะ แล้วก็สามารถใจ๊มันๆ ได้นะ ถุงป่าน ถุงอะหยังต่างๆ นี่นะ เฮาก็หันหลายผู้หลายท่าน หลายบ้านหลายจอง แล้วก็ต๋ามสื่อต่างๆ เปิ้นก็พยายามโฆษณารณรงค์เนาะ ก๋านใจ๊ถุงผ้าไปซื้อครอบซื้อครัว บางพ่องก็อาย บางพ่องก็อายก๋านติ้วถุงไปซื้อครัวนี่นะ แต่ถ้าเฮาทำกั๋นนักๆ หลายๆ นี่ก็ มันก็บ้านนึ่ง บ้านนี้ก็ใจ๊ บ้านนั้นก็ใจ๊เนี่ย มันก็จะก๋ายเป๋นความนิยม เป๋นค่านิยมไปได้ บางพ่องก็บ่หื้อมันนิ่มอาย ก็เอาถุงผ้าตี้มันมีสีสันนะ มีสีสัน ก๋ำไปมันก็บ่เก้อบ่เขิน จาอี้ก็เป๋นประโยชน์ดีเหมือนกั๋นเนาะ ศรัทธาญาติโยมตังหลายนะ ต๋อนตี้อาตมาเกยไปอยู่อินเดีย เกยไปเฮียนอินเดียนะ จาอี้เปิ้นก็ใจ๊วิธีรณรงค์นะ เพราะประชากรเปิ้นมันนัก ศรัทธาญาติโยมตังหลาย ประชากรเปิ้นนัก เปิ้นก็เล็งเห็นเถิงโต้ษว่า โอ้ ถ้าประชากรนักแล้วก็ปากั๋นใจ๊ถุงพลาสติกเนี่ยนะ กู้ครอบครัวแล้วก็ซื้ออะหยังกู้อย่างก็ใส่ถุงพลาสติกนี่ ก็จะเยียะหื้อเกิดขยะ เปิ้นก็เลยรณรงค์นะ รณรงค์ และก๋านยึดถือต๋ามวรรณะนี่ก็ดีอย่างนึ่ง ศรัทธาญาติโยมตังหลาย ก๋านติดวรรณะของเปิ้นนี่นะ มันก็ดีอย่างเฮา หมายความว่าก๋านยึดวรรณะเนี่ยเปิ้นบ่กิ๋น บ่ใจ๊ภาชนะร่วมกั๋น เนี่ย เวลาไปซื้อนะ อะหยังข้างตางนี่นะ ตี้เปิ้นใส่แก้วเนี่ย เปิ้นก็จะใส่แก้วกระดาษนะ ซื้อกาฟงกาแฟนะ หรือชาเนี่ยนะ คนอินเดียนี่เปิ้นหอมกิ๋นชาเนาะ นะ หรือเปิ้นฮ้องว่าจ๋ายเนี่ยนะ กิ๋นชาฮ้อนเนี่ยใส่แก้วกระดาษเอาเนาะ นะ สมัยก่อนนี่กิ๋นเป๋นดินเผานะ เป๋นดินเผา อย่างบ้านเฮาน่ะเป๋นจอกนะ เปิ้นฮ้องว่าเป๋นจอกดินเผา กิ๋นแล้วก็เอาขว้างเลยนะ บ่หื้อป้อก๊าแม่ขายเอามาใจ๊ซ้ำ เพราะว่าวรรณะมันจะแปดเปื้อนกั๋นนี่นะ มันก็ดีอย่างเฮา แล้วก็เวลาไปจับจ่ายซื้อของนี่ แต่ละคนเปิ้นก็จะมีถุงผ้าถุงหิ้วกั๋นไปนะ ไปซื้อผักซื้อครัวนี่ จั่งกิโลเสร็จแล้วก็เอาจ้งใส่ถุงผ้าหั้นน่ะ ซื้อครัวซื้อหยังก็ใส่ถุงผ้านะ อย่างนี้ มันก็จะเยียะหื้อปัญหาขยะมันลดลงได้ แล้วขยะนี่ถ้าขว้างเหียนี่นะ งัวควายอะหยังตังหลายเนี่ย สัตว์เลี้ยงเปิ้นนี่นะ โอ้ มันนะ กิ๋นหมดนะ ทุกสิ่งอย่าง กระดงกระดาษหนังสือพิมพ์เนี่ยกิ๋นหมดอะ พลาสติกก็ยังกิ๋น เพราะฉะนั้นเปิ้นก็เลยมองเถิงว่า โต้ษภัยของพลาสติกมันนัก ก็เลยมีก๋านรณรงค์พ่องนะ บางตี้บ่าเดี่ยวนะ บางมหาลัยเปิ้นก็พยายามตี้จะทำงานวิจัยนะ ลดปัญหาขยะ ไหนๆ มันย่อยสลายบ่ได้ พลาสติกนี่เปิ้นว่ากว่าจะย่อยสลายได้นี่นะ ศรัทธาญาติโยมตังหลาย 500 ปี๋ละ 500 ปี๋นะ ตี้บางเตื้อเนี่ยเอาถมลงในดิน เอาไปก๋องไปขว้างนี่นะ เปิ้นขุดหลุมฝังนี่ 500 ปี๋ มันต้องว่า 500 ปี๋อะ มันเฮาอยู่บ่เถิงนะ 50 ปี๋เนี่ยขุดปะก็ยังปะอยู่นะ ขุดก็ยังปะอยู่ บางมหาวิทยาลัยเปิ้นก็วิจัยละ เอ๊ะ มันเยียะจาใดกับพวกขยะเหล่านี้ดี ไหนๆ มันจะขว้างนะ ก็ขว้างหื้อมันถูกตี้ถูกตาง เปิ้นก็เอามานะ มาย่อยนะ มาป่น เอามาผสมกับปูนนะ เอามาผสมกับปูนแป๋งบล็อกนะ แป๋งบล็อก แป๋งดินกี่นะ เอาไว้ปูเป๋นตั๋วหนอนถนนหนตางอย่างนี้ก็มีนะ เปิ้นก็ทำกั๋นลอ เอาไปผสมยางบ่าตอยหยังพ่องก็มี นี่ อย่างนี้เป๋นต้น ไหนๆ มันย่อยสลายบ่ได้อะ มันเป๋นขยะ ก็เยียะหื้อมันเป๋นขยะ เป๋นขยะตี้เป๋นประโยชน์นะ จาอี้ก็มีนะ เอาไปป่นรวมกับปูนกับทราย แป๋งบล็อกดินกี่ เอามาก่อแป๋งบ้าน ก็เยียะหื้อบ้านจองห้องหอแข็งแรงนะ ก็มี มันก็ดีไปอย่างเนาะ เพราะฉะนั้นนี่ ศรัทธาญาติโยมตังหลาย เวลาเฮาจะใจ๊อะหยังบริโภคปัจจัยสี่เนี่ย เปิ้นก็ต้องมีก๋านพิจารณา อย่างตี้อาตมาได้ยกตั๋วอย่างว่าพระสงฆ์เนี่ย เวลาแต่ละวันเปิ้นจะ ก่อนจะฉัน เปิ้นก็ต้องมีก๋านสวดบทปฏิสังขายโยเหียก่อนนะ แปลว่าเราย่อมพิจารณาโดยแยบคายจึงใช้นะ ปฏิสังขาโยนิโสนะ เราจะพิจารณาโดยแยบคายแล้วจึงใช้หรือจึงฉัน กำว่าโยนิโสมนสิการ หรือก๋านพิจารณาโดยแยบคายเนี่ยแหละ เป๋นเครื่องมือหรือเป๋นกระบวนก๋านคิดเนาะ ก๋านเปลี่ยนแปลงก๋านบริโภค จากก๋านบริโภคด้วยตัณหา บางคนเนี่ย เฮาใจ๊นะ ด้วยความอยาก ด้วยตัณหานะ พออยากจะใจ๊อยากกิ๋นนะ กิ๋นแล้วเฮาก็บ่ได้กิ๋นภาชนะเนาะ เฮากิ๋นของตี้อยู่ในภาชนะ พอเสร็จแล้วเฮาบ่ได้คำนึงเถิงละว่า ภาชนะตี้เอาห่อมาเนี่ย มันจะเป๋นจาใดต่อ กิ๋นบางคนก็ขว้างเหี้ยขว้างหาย บ่มีวินัยนะ เปิ้นมีถังขยะอยู่ต๋ามต้าต๋ามข้างตางก็บ่ขว้างนะ บางเตื้อเปิ้นมีคนขว้างอยู่แล้วนึ่งคน ก็กึ๊ดว่ามันเป๋นของขยะก๋องขี้เหงื่อ ก็เอาขว้างต่อไปแหมนะ หรือเหี้ยหายใย้ยาดต๋ามถนนหนตางนะ ก็ซ้ำเป๋นปัญหานะ ขยะนะ มันก็เป๋นขยะอยู่แล้วเนาะ เป๋นสิ่งตี้มันบ่เป๋นประโยชน์อยู่แล้วนะ ถ้าเฮายัง เฮามีวินัย ฮ่วมแฮงฮ่วมใจ๋เอาขว้าง แล้วเอาใส่ถังต๋ามตี้เปิ้นได้คัดแยกเอาไว้ มันก็จะสะดวกเนาะ ถือว่าแบ่งเบาภาระคนตี้เปิ้นมีอาชีพเนาะ มีอาชีพเก็บขยะเนี่ย เปิ้นก็จะได้เก็บขยะตี้มันสะดวกง่ายรวดเร็วขึ้นนะ ถ้าเฮาฮู้จักแยก อันนี้เป๋นกระดาษเน่อนะ กระดาษก็นี่ก็ยังสามารถเอามาใจ๊นะ ปรับเปลี่ยนนะ เอามาใจ๊ใหม่ได้ พลาสติกก็เหมือนกั๋นเนาะ บางอย่างใจ๊บ่ได้ อย่างเป๋นอาหารเปียก เป๋นแก๋ง เป๋นอะหยังเนี่ยนะ ก็สามารถเป๋นปุ๋ยเป๋นหยังได้เนาะ บ่าเดี่ยวเนี่ยเปิ้นก็สามารถทำถังขยะเปียกนะ เอาแก๋งเอาหยังเนี่ยไปใส่ถังพลาสติกเก่าๆ เนี่ย บางอย่างเนี่ยพลาสติกเก่าๆ ศรัทธาญาติโยมตังหลายนะ บ่ฮู้จะเอาไปเยียะจาใดเนี่ย เปิ้นเอาเป๋นถังโป้เนี่ยนะ เอาไปหล่องป้อง เอาไปหล่องก้น เสร็จแล้วขุดหลุมลงไปประมาณสักเกิ่งถังเนี่ย เอาถังเข้าหย่อนลงไปนะ เสร็จแล้วแก๋งนะ ตี้เฮากิ๋นแล้วแต่ละมื้อแต่ละวันนะ มันเหลือนะ บ่มีสัตว์เลี้ยง เปิ้นก็เอาไปขว้างอยู่ในหั้นน่ะนะ เสร็จแล้วก็นะ มันก็เป๋นปุ๋ยนี่ ย่อยสลายนะ สามารถปลูกเก๊าผักอะหยังต่างๆ นะ รอบๆ หั้นก็เป๋นประโยชน์ได้นะ ก็มีเนาะ อันเนี้ยเปิ้นฮ้องว่าพิจารณาโดยแยบคายนะ เนาะ ในๆ มันเป๋นขยะอยู่แล้วนะ เฮาก็จะอย่าไปเพิ่มเนาะ อย่าไปเพิ่มพื้นตี้หื้อมันเป๋นขยะนะ จ้วยกั๋นรณรงค์นะ อย่างตะกี้ต๋อนบ่ายก็อาจ๋ารย์พระครูสถิตธรรมวิพัฒน์ เจ้าคณะตำบลพิชัย เขต 3 เปิ้นก็ได้มานะ แอ่วตี้วัดแล้วก็มาหารือนะ ว่าในเดือนกรกฎาคมนี้เนาะ ตี้จะเถิงนี้นะ ก็เป๋นเดือนแห่งวันเฉลิมพระชนมพรรษาของพระบาทสมเด็จพระเจ้าอยู่หัวของเฮา เปิ้นก็จวนว่าวันตี้ 17 เนาะ อันเป๋นก๋านรณรงค์นะ จะเดินสายต๋ามคันคลองนะ คันคลองตี้หลังวัดมิ่งเมืองมูลนะ ไปตลอดเส้นทางตำบลพิชัย เปิ้นจะรณรงค์จวนนักศึกษา เยาวชน และก็คนทั่วไปเก็บขยะกั๋นเนี่ย เพื่อบ่หื้อมันเป๋นปัญหา มาปัญหาโลกเนี่ย อันเนี้ยศรัทธาญาติโยมหันหรือยังว่า ถ้าคนเฮา ศรัทธาญาติโยมตังหลาย บางประเทศเนี่ย อย่างญี่ปุ่นเนี่ย โอ้ ญี่ปุ่น มาเลย์นี่นะ เฮาไปผ่อถนนหนตาง ถ้าสิงคโปร์นี่ ถนนนี่เริ่มมับนะ บ่มีพลาสติก บ่มีหยังข้างตางเลยนะ เพราะคนเปิ้นมีวินัย เปิ้นปลูกฝังสอนตั้งแต่ละอ่อนน่ะ ว่าหื้อกิ๋นแล้วนี่ก็หื้อพยายามนะ เก็บขยะหื้อเป๋นตี้เป๋นตาง เอาขว้างหื้อมันเป๋นตี้เป๋นตาง เพราะฉะนั้นถนนหนตางข้างตางเปิ้นจะบ่มีขยะเลยนะ ส่วนบ้านเฮานี่มันก็ต้องฝึกนะ ตี้เปิ้นมีวินัยต่อตั๋วเองก็มี มีวินัยต่อสังคมเปิ้นก็ทำอยู่นะ กิ๋นอะหยังแล้วก็เอาใส่กระเป๋านะ ใส่กระเป๋าเตี่ยว กระเป๋าเสื้อ กระเป๋าหยังไว้ เถิงบ้านเถิงจองหรือใก้ถังขยะ เปิ้นก็เอาขว้างเนี่ย อย่างเนี้ยนะ ศรัทธาญาติโยมตังหลาย เปิ้นฮ้องว่าเป๋นก๋านพิจารณาหื้อถี่ถ้วนนะ แล้วเถิงบริโภคนะ ใจ๊สอย ศรัทธาญาติโยมตังหลาย ก๋านพิจารณาเถิงคุณค่านี่ มันมีคุณค่าอยู่สองอย่าง คือคุณค่าแท้กับคุณค่าเทียมนะ เฮาลองถามตั๋วเก่าว่าเฮาต้องก๋านถุงพลาสติก หรือว่าเฮาต้องก๋านอาหารของขนมตี้อยู่ในถุงพลาสติกนั้นนะ เวลาเฮาปิ๊กบ้าน เวลาเฮาจับจ่ายซื้อครัวนะ คุณค่าแท้ก็คือก๋านนำครัวปิ๊กบ้านหื้อได้เนาะ ส่วนคุณค่าเทียมนั้นก็คือจ๋ำเป๋นตี้จะต้องเอาถุงห่อไปบ้านนะ อันนี้คุณค่าเทียม มันแค่ชั่วครั้งชั่วคราว แต่คุณค่าแท้ก็คือต้องก๋านนำอาหารปิ๊กบ้าน เปื้อเอาไปบริโภค เอาไปกิ๋น แล้วทีนี้นะ ถ้าเฮาแก้ปัญหาคุณค่าเทียมได้เนี่ยนะ โดยตี้เฮาหาภาชนะนะ อย่างเช่น บางคนบ่าเดี่ยวนี้นะ มักกาแฟ มักกาแฟนัก มักเครื่องดื่ม เดี๋ยวนี้ร้านก๊าต่างๆ นี่เปิ้นก็มีก๋านรณรงค์แล้วนะ ศรัทธาญาติโยมตังหลาย เอาแก้ว อะหยังก็บ่าเดี่ยวเนี่ย แก้วฮักษาความฮ้อนความเย็นเนี่ย บ่าเดี่ยวเนี่ยก็เป๋นค่านิยมแล้วลอ ทุกคนมีแก้วนะ ส่วนตั๋วนะ ร้านก๊าเปิ้นก็สอดรับนะ ก๋านรณรงค์ เปิ้นก็หื้อนะ ซื้อนะ ซื้อน้ำ ซื้อกาแฟเนี่ยนะ สมมุติว่าแก้ว 45 บาท ถ้าเอาแก้วมาตวงเอง เอาแก้วมาตวงเองนะ เปิ้นก็ลดหื้อ 5 บาทนี่เอี้ย นี่ ก็เป๋นก๋านลดขยะไปในตั๋วเฮา ก็เป๋นข้อดีนะ ศรัทธาญาติโยมตังหลายก็จะคะแนนว่าหมั่นติ้วไปตวยเต๊อะเนาะ เออ หมั่นติ้วไปตวยนะ หรือเปิ้นบ่มีโปรโมชั่นลดหื้อนะ เฮาก็ลองถามผ่อว่าเปิ้นมีก๋านลดราคาหื้อก่อ เอาแก้วมาตวงคนเดียวเนี่ยนะ ถ้าได้ก็ดี ถ้าบ่ได้ก็บ่เป๋นหยัง ก็ถือว่าเฮาเนี่ยได้ลดขยะนะ ถ้าเฮาบ่เอาไป เปิ้นก็ต้องเอาแก้วพลาสติกตี้ตังร้านเปิ้นเตรียมไว้ เตรียมหลอดใส่หื้อเฮามา เฮาก็เป๋นก๋านนะ เอาขยะปิ๊กมาตวยนะ อย่างอี้ ศรัทธาญาติโยมตังหลาย ถ้าเฮาพิจารณาดีๆ แล้วเนี่ย เฮาจะหันว่า โอ้ มันก็นะ เป๋นทั้งคุณและโต้ษเนาะ คุณก็ชั่วคราวก็ยังว่านะ สามารถเอาห่อบรรจุปิ๊กบ้านปิ๊กจองได้ แต่ก็โต้ษระยะยาวก็เป๋นขยะ ลองถามแหมกำว่าถุงใบนี้เนี่ย เวลาเฮาติ้วความมาเนี่ยนะ ถุงใบนี้มาจากไหน แล้วมันจะไปไหนต่อ ต้นทางก็มาจากปิโตรเลียม ผ่านกระบวนก๋านผลิต ก๋านความฮ้อนเนาะ ป่อยมลพิษก๋านเผานะ พลาสติกก๋านหล่อก๋านหลอมนี่นะ มันใจ๊ความฮ้อนตึงนั้นลอ แล้วปลายทางเนี่ย หลังจากนะ มันอยู่ในมือเฮาเนี่ย บ่กี่นาทีนะ เฮาหิ้วมาแล้วเฮามาเต เตก็เอาขว้างในถังขยะ พออยู่ในถังขยะก็ไปเป๋นขยะนะ บนโลก ก็ไปแหมเป๋น 400-500 ปี๋นะ ก็จะไปตันต่อระบาย ต่อเวลาน้ำท่วมนะ เฮาจะหันนะ ต่อน้ำบ่ระบายอุดตัน ปัญหาน้ำท่วม เวลาเปิ้นไปล่วงต่อ ออกมาก็โต้มีก้าขยะ ไปปอลงสู่ทะเลนะ สัตว์ทะเลปากั๋นเอาไปกิ๋นไปหยังนะ ต๋ายมาเกยตื้น เปิ้นผ่าต๊องก็ โอ้ มีก้าขยะ นี่ เป๋นปัญหาระยะยาวต่อสิ่งแวดล้อมนะ ศรัทธาญาติโยมตังหลาย เฮาก็ยังเอี้ยพิจารณาคุณและโต้ษเอาหื้อดีเนาะ วันนี้ก็ได้อู้เถิงเกี่ยวกับวันปลอดถุงพลาสติกสากลนะ สอดคล้องกับวันตี้ 3 นะ เอาละ ช่วงนี้ก็เป๋นช่วงนะ โฆษณาละกำนี้นะ หรือใผจะโทรเข้ามาในรายก๋านเน่อ 064 949 5999 นะ รายก๋านสิริธรรมกำเมือง เนื่องด้วยวิทยาลัยสงฆ์นครลำปางนะ เปิ้นจะจัดนะ งานหล่อเตียนพรรษาประจ๋ำปี๋ และถวายผ้าอาบน้ำฝนเน่อ ตี้วิทยาลัยสงฆ์นครลำปาง วันตี้ 5 กรกฎาคมนี่นะ ตั้งแต่ 8 โมงเกิ่งเป๋นต้นไป ศรัทธาญาติโยมตังหลาย ใผอยู่ในจังหวัดลำปาง หรืออยู่ใก้อยู่ฮิม สามารถมาฮ่วมกั๋นได้เนาะ มาปบปะพระนักเผยแผ่นะ ตี้จัดรายก๋านวิทยุ 106.50 เมกะเฮิรตซ์นะ ก็มาปบมาปะกั๋นได้นะ หลายต๋นหลายองค์นะ ตั้งแต่ท่านผู้อำนวยก๋าน อาจ๋ารย์มหานพดล สุวรรณเมธี มีอาจ๋ารย์มหาสมชาติ ชาตปัญโญนะ หรือท่านรองนะ ผอ.ฝ่ายบริหาร พระครูศรีปวรบัณฑิตนะ ออกรายก๋านกู้คืนกู้คืนนะ ใผจะมาปะพระครูสิริธรรมบัณฑิตนะ ออกรายก๋านออกพ่องบ่ออกพ่องนะ วางนี้นะ ก็มาปบมาปะกั๋นได้นะ ตี้วิทยาลัยสงฆ์นครลำปางนะ ใผจะฮ้ายจะฮอม จะเป๋นเจ้าภาพผ้าอาบน้ำฝนปี๋ไหนตานเตื้อนะ แผ่นเตียนจะหล่อเป๋นเตียนพรรษานะ เป๋นเก๊าเล่ม จะเอาไปถวายวัดวาอารามต่างๆ นะ โดยนิสิต มจร เฮานี่นะ แผ่นละ 20 บาทเนาะ เตียนธรรมจักรนะ เตียนธรรมจักร เปิ้นก็จะจดเอาลายหมายเอาจื้อหลังเตียนหั้น หื้อศรัทธาญาติโยมตังหลาย วันนั้นออกรายก๋านวิทยุก็มีอี่แม่หลายผู้หลายท่านนะ ได้นะ ฮ้ายได้ฮอม ได้โอนปัจจัยมา แผวตังเจียงใหม่ แม่จงดีนะ ก็นะ โอนเข้ามานะ อนุโมทนาบุญนะ กับโยมแม่จงดี นะ และก็มีศรัทธาหลายผู้หลายท่านนะ ฝากครูบาอาจ๋ารย์ต๋นอื่นต้านอื่นมาก็เอาไปรวมกั๋นหั้นหมดอะนะ ก็อนุโมทนากับศรัทธาญาติโยมตังหลายเน่อ นะ ใผจะเป๋นเจ้าภาพผ้าอาบน้ำฝนถวายพระนิสิต มจร 99 ผืน ผืนละ 199 บาทก็ได้นะ ก็แสดงความจ๋ำนงนะ ก็จะได้จดเอาลายหมายเอาจื้อ โทรเข้ามาในรายก๋านจะจองไว้ก่อนนี่ก็ได้นะ สะดวกโอน สะดวกตาน สะดวกฝากใผก็สะดวกมาได้นะ หรือโอนเข้าบัญชีของ มจร วิทยาลัยสงฆ์นครลำปางก็ได้ เลขบัญชีนี่ก็ 503 606 1799 นะ บัญชีธนาคารกรุงไทย ทุนการศึกษาพัฒนานิสิตนะ 503 606 1799 นะ หรือใผจะไปฮอมไปตานนะ ด้วยตั๋วเอง ไปหล่อด้วยตั๋วเองก็เจิญกั๋นได้เน่อ วันตี้ 5 นะ กรกฎาคม ตี้วิทยาลัยสงฆ์นครลำปางนะ ตี้หอประชุมใหญ่นะ ไปกิ๋นข้าวตอนตวยกั๋นเน่อ หรือว่าใผมีนะ ข้าวตอนนะ นักหลาย ใผจะไปตั้งโฮงตาน ก็ใค่เลี้ยงคนนิสิตนะ 503 606 1799 นะ หรือใผจะไปฮอมไปตานนะ ด้วยตั๋วเอง ไปหล่อด้วยตั๋วเองก็เจิญกั๋นได้เน่อ วันตี้ 5 นะ กรกฎาคม ตี้วิทยาลัยสงฆ์นครลำปางนะ ตี้หอประชุมใหญ่นะ ไปกิ๋นข้าวตอนตวยกั๋นเน่อ หรือว่าใผมีนะ ข้าวตอนนะ นักหลาย ใผจะไปตั้งโฮงตาน ก็ใค่เลี้ยงคนนิสิตนะ 503 606 1799 นะ หรือใผจะไปฮอมไปตานนะ ด้วยตั๋วเอง ไปหล่อด้วยตั๋วเองก็เจิญกั๋นได้เน่อ วันตี้ 5 นะ กรกฎาคม ตี้วิทยาลัยสงฆ์นครลำปางนะ ตี้หอประชุมใหญ่นะ ไปกิ๋นข้าวตอนตวยกั๋นเน่อ หรือว่าใผมีนะ ข้าวตอนนะ นักหลาย ใผจะไปตั้งโฮงตาน ก็ใค่เลี้ยงคนนิสิตนะ 503 606 1799 นะ หรือใผจะไปฮอมไปตานนะ ด้วยตั๋วเอง ไปหล่อด้วยตั๋วเองก็เจิญกั๋นได้เน่อ วันตี้ 5 นะ กรกฎาคม ตี้วิทยาลัยสงฆ์นครลำปางนะ ตี้หอประชุมใหญ่นะ ไปกิ๋นข้าวตอนตวยกั๋นเน่อ หรือว่าใผมีนะ ข้าวตอนนะ นักหลาย ใผจะไปตั้งโฮงตาน ก็ใค่เลี้ยงคนนิสิตนะ 503 606 1799 นะ หรือใผจะไปฮอมไปตานนะ ด้วยตั๋วเอง ไปหล่อด้วยตั๋วเองก็เจิญกั๋นได้เน่อ วันตี้ 5 นะ กรกฎาคม ตี้วิทยาลัยสงฆ์นครลำปางนะ ตี้หอประชุมใหญ่นะ ไปกิ๋นข้าวตอนตวยกั๋นเน่อ หรือว่าใผมีนะ ข้าวตอนนะ นักหลาย ใผจะไปตั้งโฮงตาน ก็ใค่เลี้ยงคนนิสิตนะ 503 606 1799 นะ หรือใผจะไปฮอมไปตานนะ ด้วยตั๋วเอง ไปหล่อด้วยตั๋วเองก็เจิญกั๋นได้เน่อ วันตี้ 5 นะ กรกฎาคม ตี้วิทยาลัยสงฆ์นครลำปางนะ ตี้หอประชุมใหญ่นะ ไปกิ๋นข้าวตอนตวยกั๋นเน่อ หรือว่าใผมีนะ ข้าวตอนนะ นักหลาย ใผจะไปตั้งโฮงตาน ก็ใค่เลี้ยงคนนิสิตนะ 503 606 1799 นะ หรือใผจะไปฮอมไปตานนะ ด้วยตั๋วเอง ไปหล่อด้วยตั๋วเองก็เจิญกั๋นได้เน่อ วันตี้ 5 นะ กรกฎาคม ตี้วิทยาลัยสงฆ์นครลำปางนะ ตี้หอประชุมใหญ่นะ ไปกิ๋นข้าวตอนตวยกั๋นเน่อ หรือว่าใผมีนะ ข้าวตอนนะ นักหลาย ใผจะไปตั้งโฮงตาน ก็ใค่เลี้ยง ญชวนทุกท่านเข้าวัดเข้าวา ฟังธรรมะจากหลวงตา เสริมชีวาให้สุขสดใส